పేరు నిర్మల్ అండి. అనంతపూర్లో మెహఫిల్ రెస్టారెంట్కి అయితే వెళ్తున్నామండి ఇప్పుడు. హాయ్ ఫ్రెండ్స్. హాయ్. సో ఈ మెహఫిల్ రెస్టారెంట్లో ఇదివరకు ఒకసారి అయితే తిన్నామండి, అబ్బాయి 3 years బ్యాక్ వచ్చినప్పుడు. ఇదైతే సెకండ్ టైము నేను రావటం. సో ఇది ఫేమస్ అని చాలామంది చెప్పారు అండ్ రివ్యూస్ కూడా చూసాము, బాగున్నాయి. ఇక వచ్చి మేమైతే ఫ్యామిలీ ప్యాక్ ఒకటి చికెన్ దమ్ బిర్యానీ ఆర్డర్ ఇచ్చాం. ఇంతకీ చెప్పలేదు కదా, ఇవాళ అనంతపూర్లో మాకు 4th డే అండి. అండ్ ఇవాళ అయితే వెళ్ళిపోతున్నాం అనంతపూర్ నుంచి విజయవాడకి. సో వీడియో ఇదే ఫస్ట్ టైం చూసేవాళ్ళు అయితే ఇంతకుముందు 3 వీడియోస్ పోస్ట్ చేశాను, అవి కూడా చూడండి ఎవరన్నా చూడకపోతే. అండ్ ఫస్ట్ టైం చూసేవాళ్ళు మన ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి. సో ఒక 10 minutes ఏమో వెయిట్ చేసినాక ఇదిగోండి మాకు స్పేస్ దొరికింది. అండ్ బిర్యానీ అయితే అల్టిమేట్లీ హైదరాబాదీ స్టైల్లో ఉందండి. అంత దమ్ము కానీ అంతా కూడా మసాలా చాలా బాగుంది, బాగా అనిపించింది మాకైతే. సో ఇక అది అయిపోయిన తర్వాత ఇదిగోండి రైల్వే స్టేషన్కి అయితే వచ్చేసాం. సో వచ్చేటప్పుడు ఎక్కాం కదా, ఇది మచిలీపట్నం టు ధర్మవరం ఎక్స్ప్రెస్, సేమ్ అదే ధర్మవరం టు మచిలీపట్నం ఎక్స్ప్రెసే ఇప్పుడు మళ్ళీ బుక్ చేసుకున్నాము. ఈవినింగ్ అరౌండ్ 6:30కో ఏమో ఇక్కడ అనంతపూర్ రైల్వే స్టేషన్లో. సో ఇదిగోండి స్టేషన్కి అయితే వచ్చాం. అంతా కూడా ఇది మొత్తం కొత్తగా ఇది చేసినట్టున్నారు, చాలా నీట్గా ఉంది స్టేషన్ అంతా కూడా చూడటానికి. టూర్ అయిపోయింది. మీరు ఎప్పుడన్నా ఈ ట్రైన్లో జర్నీ చేశారా? చేస్తే మీకు ఎలా అనిపించిందో కామెంట్ చేయండి. అండ్ అనంతపూర్కి ట్రైన్స్ చాలా రేర్ అనుకుంటా కదా, నేను అనుకోవటం. టైం చూసారు కదా, 6:31కి వచ్చింది. లేట్ అయ్యండి. ఓకే, ఇప్పుడు రావాల్సింది 1/2 hour వరకు ఏమో లేట్ అయింది ట్రైను. సో ఇంకా మేమైతే ఇదిగోండి మా లగేజ్లు అన్నీ తీసేసుకొని చెప్పా కదా 3rd AC బుక్ చేసుకున్నాము. అప్పుడు ట్రైన్ ఆగింది కదా, అయినా ఒకటి తీసుకున్నారు ఇప్పుడు. ఇదేంటిది? యూనిబిక్ జీరా, యూనిబిక్ చాకో చిప్స్, యూనిబిక్ కోకోనట్ నాకు ఇదే సార్. ఇంకోటి ఏముంది కాష్యూ. దీనికి ఎందుకు వస్తుంది పూలు? అంటే ప్రోటీన్స్ ఎక్కువ పడింది. ముందు దీని కానిచ్చావా ఈ కడ్డీకి? అను నా పేరు నిర్మల్ అండి. హాయ్ ఫ్రెండ్స్. మీరు ఎప్పుడన్నా మీ ఫ్యామిలీస్తో ఫ్రెండ్స్తో ఇలా కలిసి సరదాగా ట్రైన్ జర్నీస్ చేసి ఆ మెమరబుల్ మూమెంట్స్ ఏమైనా ఉన్నాయా? ఉంటే కామెంట్ ద్వారా తెలియజేయండి. బాగుంటుంది కదా ఇలా వెళ్తే. సో సింగిల్ జర్నీస్ కంటే ఇదిగోండి ఇలా 3-4 కలిసి వెళ్తే బాగుంటుంది ఆ జర్నీ మాత్రం. సో మేమైతే చాలా బాగా ఎంజాయ్ చేసాం, చూస్తున్నారు కదా. అరే తమ్ముడు, ఎందుకంటే 40 minutes ఆగింది, వేసుకొచ్చేద్దాం. చాలమ్మా, అది అని సినిమానా? నువ్వే మూమెంట్స్ అంటే ఇప్పుడు యాక్షన్ చేయాలి. అదే చెప్పింది నేనేపా, నీకు ఈ టాలెంట్ కూడా ఉందండి. ఆ వీడియో తీస్తాను వద్దులే వద్దులే.
మీరు ఈ ట్రైన్లో వచ్చేటప్పుడు ఇదిగోండి అరౌండ్ 9 ఆ టైంకి ఎర్రగుంట్ల అని చెప్పి ఒక స్టేషన్ దగ్గర ఆగుద్దండి. ఆల్మోస్ట్ హాఫ్ అన్ అవర్ ఆగిద్ది ఇక్కడ. సో టిఫిన్స్ ఏదైనా చేయాలనుకుంటే అంటే ఇంజిన్ మారుస్తారనమాట. సో టిఫిన్ చేయడానికి కన్వీనియంట్గా ఉంటుంది లేట్ డిన్నర్కి. ఇక్కడ ఏంటంటే పోయినసారి నేను తిన్న దోశలు నాకు గుర్తండి. సో అందుకని చెప్పి అదిగోండి ఆ క్రౌడ్ ఉన్నారని చెప్పి అట్లా ఆగితే ఈలోపు పక్కన ఇంకొక అన్న అదిగో తీసుకొచ్చి ఇదైతే పెట్టేశాడు. నేను లైఫ్లో తిన్న వన్ ఆఫ్ ది బెస్ట్ దోసాస్ అండి, స్పాంజ్ దోసాస్లో. అవుట్ సైడ్ ఫుడ్లో వన్ ఆఫ్ ది బెస్ట్ అనమాట. మేము టపా ఒక 3 ప్లేట్లు లాగిచ్చేసాం. 50 రూపాయలు అంతే, ప్లేట్కి 3 ఉంటాయి. బట్ ఈ ట్రైన్లో వచ్చేటప్పుడు కానీ ఇటు సైడ్ వచ్చేటప్పుడు కానీ ఎర్రగుంట్ల స్టేషన్లో ఇచ్చే ఈ దోశలు మాత్రం అస్సలు మిస్ అవ్వకండి. యూ విల్ లవ్ ఇట్ అనమాట. సో ఇదిగోండి అందరూ అయితే ఇక సెట్ అయిపోయాం. ఆయన పైన నిర్మల్ పడుకున్నారు, మధ్యలో కళ్యాణ్ పడుకున్నారు, కింద ఈయన పెద్ద ఆయన కింద సెట్ అయిపోయాడు. సో లక్కీలీ ఏంటంటే మాకు 2 లోయర్ సీట్లు వచ్చినాయి ఇప్పుడు వెళ్ళేటప్పుడు. సో చేసేసుకున్నాం. అటు సైడ్ నేను పడుకున్నా లోయర్లో. సో తెల్లవారుజామున అరౌండ్ 4 ఏమో గుంటూరు అయితే వచ్చిందండి. మా కళ్యాణ్ ఇక్కడ దిగేసాడు అనమాట. సో మొస్తాకి వన్ ఆఫ్ ది మోస్ట్ మెమరబుల్ ట్రైన్ జర్నీ అనమాట. అంటే ఇట్లా గ్రూప్గా ఇంతమంది కలిసి వెళ్ళటం నేనైతే ఎప్పుడూ వెళ్ళాను, ఈ మధ్యకాలంలో అయితే వెళ్ళా. బాగా అనిపించింది. సో ఇదిగోండి ట్రైన్ లోపల అయితే ఇదండి. సో దాకా చూపించలేదు కదా. సో ఈ ప్రాంతం మాత్రం అది చెప్పలేములే, అది ఎప్పుడు కట్టే ఉంటుంది. సో ఇదండి ఏసీ కాబట్టి కొంచెం నీట్గానే ఉందిలేండి, పర్లేదు కంపారిటివ్లీ బాగానే ఉంది. ఇదిగోండి మంచి ఏసీ వస్తా అంతా కూడా. అండ్ అనంతపూర్లో మేము చెప్పాను ఇంతకుముందు 3 వీడియోస్లో కూడా పోస్ట్ చేశాను కదా. సో ఆల్మోస్ట్ ట్రై చేసిన చిన్న హోటల్స్ అన్నీ కూడా దెబ్బేశాయి, ఆ మయూరి హోటల్ కూడా తప్ప. అండ్ తాడిపత్రి బిర్యానీ అని ఒక చోట తిన్నామండి, అదొకటి కొద్దిగా అల్టిమేట్గా బాగా నచ్చింది. అండ్ ఆ మెహఫిల్ బిర్యానీ ఈ వీడియోలో ఇవైతే బాగా నచ్చాయి. అండ్ ఓలిగలు కూడా బాగుంటాయి, కాకపోతే మాకు తీసుకోవటానికి టైం దొరకలేదు. సో ఇక వచ్చేసాం అనమాట. సో ఇంకెక్కడ మంచి హోటల్స్ ఏమైనా ఉన్నాయి ఈసారి వెళ్ళినప్పుడు మాకు యూజ్ అవుతుంది. ఎవరైనా చూసేవాళ్ళు ఉంటే నెక్స్ట్ ఎక్కడ టిఫిన్స్ బాగుంటాయి, బిర్యానీస్ ఎక్కడ బాగుంటాయి, అట్లీస్ట్ మన అనంతపూర్ వాళ్ళు చూసేవాళ్ళు కమెంట్ అయితే చేయండి. సో దట్ ఈసారి వెళ్ళినప్పుడు తప్పకుండా ట్రై చేయొచ్చు. సో ఇదిగోండి కృష్ణా కెనాల్ దగ్గరికి అయితే వచ్చామండి. సో వీఆర్ అబౌట్ టు రీచ్ విజయవాడ. వన్స్ అగైన్ థ్యాంక్ యూ ఫర్ వాచింగ్ ద వీడియో. సో ఫస్ట్ టైం చూసేవాళ్ళు అయితే కాస్త లైక్ చేసి షేర్ చేసి మీ ఫ్రెండ్స్కి కూడా మన ఛానల్కి సబ్స్క్రైబ్ చేసి సపోర్ట్ చేయండి. థ్యాంక్ యూ.